평생을 노랫말과 멜로디로 대중과 소통하며 살았던 두 명의 음악인. 뮤지컬 광화문연가는 고 이영훈 작곡가의 곡들을 바탕으로 작곡가 상훈과 그의 후배 현우 그리고 여주 세 사람의 엇갈린 사랑을 이야기합니다. 지구지순한 순정남 상훈역엔 폭넓은 연기 변신을 보여준 배우 송창희. 상훈과 현우의 사랑을 동시에 받는 여인 여주역의 리사는 매력적인 음색으로 무대를 가득 채웁니다. 광화문연가는 고 이영훈 작곡가의 곡을 모티브로 만들어진 이번 작품을 위해 박동우 무대 뒷부분이 남들도 모르게 서송이 다 울었지 지나온 일들이 가슴에 사무쳐 현재 상훈의 노래는 이렇게 과거 기억 속 상훈으로 고스란히 이어집니다. 한글자막 by 한효정 김태운입니다.